เบิ่งตัวนี้สีดำบักใหญ่เลยพี่น้อง แต่โซนทางนี้ผมบ่ค่อยขึ้นมา บ่รู้จะเข้าใกล้เพิ่นได้บ่ เออ เป็นตาคุ้นอยู่พี่น้อง ใหญ่ขนาด ใหญ่รุ่นเจ้าตุ้ยนุ้ยพุ้นเด้อครับ ยังย้าน มีคนย่างมาเพิ่นก็ย้าน ขึ้นกินทั้งโฮงไม้พุ้นแหละเบิ่ง ค่อนข้างงามเลย อ้วนตุปุอยู่ ห้อย ขึ้นไปห้อยหัวกินเสยพี่น้อง ก็แปลกเนาะพี่น้อง ห้อยหัวกินแนวนี้เพิ่นกินอาหารได้ ความสามารถ คันเป็นคนเฮาไปห้อยหัวกินแนวมันก็เอียออก เก่ง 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 ความสามารถเขา ต่อไปต้นไม้พวกนี้ก็จะแตกใบเด้อพี่น้อง แตกใบ เป็นยอดอ่อนๆ เดี๋ยวกระรอกน้อยกินแบบอุดมสมบูรณ์นะพี่น้อง ต้องรอระยะอีกจักหน่อย เฮ้ย กินซ้า สมเขาว่าคนอ้วนเนาะ บ่แตกต่าง อ้วนเฮ็ดอิหยังก็ตุๆ ตะๆ ยืดๆ ยาดๆ คือเพิ่นว่าบ่ เอาไว้เจอกันใหม่คลิปวิดีโอหน้าเนาะครับ ขอบคุณทุกกำลังแรงใจที่แวะเข้ามาเยี่ยมครับผม บ๊ายบาย